ఇస్కాన్ మ్యాంగ్లూర్ వారి 34వ బ్యాచ్ కి అందరికి స్వాగతం. 18 రోజుల్లో గీత అవగాహన కోర్స్ కి. ఈ కోర్స్ ని మీ అందరికీ ఈ పాటికి తెలిసే ఉంటుంది. ఇస్కాన్ మ్యాంగ్లూరు కర్ణాటక రాష్ట్రంలో ఉన్న వాళ్ళు మనకు అందజేస్తున్నారు ఉచితంగా. అక్కడ ఉన్నటువంటి రాధా మాధవ విగ్రహాలను మనం ఇక్కడ చూస్తున్నాము. ఈ కోర్సు ఇస్కాన్ మ్యాంగ్లూర్ అంటే ఇస్కాన్ అంటే ఏమిటి అంటే ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్ అని అర్థం. సో ఇది ఎవరు స్థాపించారు అని కనుక మీకు ఇన్ఫర్మేషన్ తెలియకపోతే, అది పరమ పూజ్యులు భక్తి వేదాంత స్వామి ప్రభుపాద. ఆయన ఏసి అంటే అభయ్ చంద్ర అని. ఆయన ఈ పూర్వాశ్రమంలో ఆయన పేరు అభయ్ చంద్ర. అంటే ఈ గురు పరంపరలోకి దీక్షకు ముందు ఆయన పేరు అది అని అర్థం. తర్వాత అది భక్తి వేదాంత స్వామి ప్రభుపాద అనే బిరుదు సాధారణంగా ఎవరికి ఇవ్వరు. అది ఇప్పుడు ప్రభుపాదలు ఒక్కరికే ఆ బిరుదు ఉన్నది ప్రస్తుతం. అంతర్జాతీయ కృష్ణ చైతన్య సంఘం అని తెలుగులో ఒక అనువాదం. బట్ ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్ ఫౌండర్ ఆచార్య అని అంటారు. ఆయన స్థాపించారు కాబట్టి, ఆయన ఫౌండర్ కాబట్టి. ఎప్పుడు అంటే 1966 జూలైలో స్థాపించారు. సో ఈ భగవద్గీత ఆయన యాజ్ ఇట్ ఈజ్ అని, భగవద్గీత యాజ్ ఇట్ ఈజ్ అని చెప్పేసి భగవద్గీతను ఆయన అనువదించారు. అది తెలుగులో కూడా భగవద్గీత యథాతథం అని ఆయన యొక్క భాష్యాన్ని అనువదించడం జరిగింది. సో ఈ క్లాస్ లో క్వశ్చన్స్ ఎవరికైనా ఏదైనా ఉంటే లాస్ట్ లో ఆన్సర్ చేస్తాను. సో యూ కెన్ క్లాస్ అయిన తర్వాత ఒక 10 minutes క్వశ్చన్ ఆన్సర్స్ సెషన్ ఉంటుంది, అప్పుడు అడగొచ్చు. తర్వాత ఈ ప్రభుపాద వారు మరి ఆయన చిన్నతనంలోనే ఒక వైష్ణవ కుటుంబంలో జన్మించటం, చిన్నప్పటి నుంచి ఇలా భగవంతుడి మీద ఆయనకు ఆసక్తి ఉండటం, ఆ పూజల్లోనూ జగన్నాథ రథ యాత్రల్లో పాల్గొనటం, ఫ్రెండ్స్ అందరినీ పోగు చేసి అలాంటివన్నీ చేస్తూ ఉండేవారు. తర్వాత ఆయన గురువు గారి దగ్గర ఆయన దీక్షను తీసుకుని ఈ శ్రీకృష్ణుడు గురించి విషయాలు అందరికీ కూడా తెలియని పాశ్చాత్య దేశాల వాళ్ళకు కూడా తెలియజేయాలి అనే ఉద్దేశంతో గురువు గారి యొక్క కోరిక మీద ఆయన అమెరికా దేశం వెళ్ళి అక్కడ ఈ సంస్థను స్థాపించడం జరిగింది. వచ్చినప్పుడు ఆయనకి ఎవరూ తెలియదు, ఏమీ తెలియదు, ఏమీ చేతిలో డబ్బు కూడా లేదు. కానీ ఆయన అదే దీక్షతో అలా ఉండి ఈ లక్ష్యాన్ని సాధించటం జరిగింది. తర్వాత బ్యాక్ టు గాడ్ హెడ్ అనేటటువంటి ఒక మ్యాగజైన్ ని ఆయన ఇండియాలో ఉండగానే ఆయన దానిని స్థాపించి నడుపుతూ ఉండేవారు. ఆ తర్వాత అది ఇప్పటికీ కూడా నడిపారు. ఆ తర్వాత ఎన్నో పుస్తకాలు రచించారు. భగవద్గీత యాజ్ ఇట్ ఈస్, భాగవతం, శ్రీ చైతన్య చరితామృతం, భక్తి రసామృతం, మరి ఉపదేశామృతం, తర్వాత ఎన్నో ఇలాంటి పుస్తకాలు చాలా ఆయన అనువదించడం జరిగాయి. సో అదంతా మనం ఇక్కడ అవన్నీ కూడా చూస్తున్నాము బ్రీఫ్ గా ఆయన యొక్క వృత్తాంతం. సో ఈ ఇస్కాన్ ని స్థాపనాచార్యులు, సంస్థాపకాచార్యులు అని తెలుగులో, ఇంగ్లీష్ లో ఫౌండర్ ఆచార్య అని చెప్పి ఆయన్ను భక్తి వేదాంత ప్రభుపాదను అంటారు. ఆయన తర్వాత ఇప్పుడు జయపతాక స్వామి అని ఒక ఆయన మాయాపూర్, ఇస్కాన్ హెడ్ క్వార్టర్స్ ఇండియాలో మాయాపూర్ లో ఉన్నది. మాయాపూర్ చైతన్య మహాప్రభు యొక్క బర్త్ ప్లేస్. ఆయన 15వ శతాబ్దంలో పుట్టి హరే కృష్ణ మహామంత్రాన్ని అందరికీ ఇచ్చింది చైతన్య మహాప్రభు. ఆయన సాక్షాత్ శ్రీకృష్ణ అవతారమేనని చెప్తారు. సో ఆ మాయాపూర్ లో ఒక పెద్ద ఇస్కాన్ దేవాలయం, ఆయన ప్రభుపాద సమాధి అవి ఉన్నాయి. సో అక్కడ జయపతాక స్వామి ఆయన ఆ ఆలయానికి అక్కడ చూసే హెడ్. తర్వాత ఇప్పుడు మనకు ఉచితంగా ఈ కోర్సును అందించిన ఇస్కాన్ మ్యాంగ్లూర్
కర్ణాటక రాష్ట్రంలో ఉన్న మ్యాంగ్లూరులో ఉన్న ఇస్కాన్ దేవాలయానికి ప్రెసిడెంట్ నామనిష్ఠ దాస్ ప్రభుజీ. ఈయన వల్ల మనం ఈ కోర్సుని ఇలా ఉచితంగా తీసుకునే అవకాశం కలిగింది. ఆ తర్వాత వాసాంగన్ దాస్ ప్రభుజీ, ఈయన మన తెలుగు విభాగానికి కన్నడ విభాగానికి అధిపతి, సలహాదారులు అన్నీను. ఆయన కూడా ఇస్కాన్ మ్యాంగ్లూర్ టెంపుల్ కి మేనేజర్. సో ఇది మనకు తెలుసుకోవాల్సిన ఈ టెంపుల్ ఇస్కాన్ యొక్క కొంత బేసిక్ విషయాలు. ఇకపోతే ఇప్పుడు భగవద్గీత క్లాస్ చూడబోతున్నాము. 18 రోజుల్లో ఒక్కొక్క రోజు ఒక్కొక్క అధ్యాయం చూస్తాం. సో భగవద్గీత అనేది వ్యాసుడు రచించిన మహాభారతంలో అదొక ఉపాఖ్యానం, అంటే దాంట్లో పార్ట్ అన్నమాట. సో మహాభారతంలో 6వ పర్వం ఉంది, భీష్మ పర్వం అని. ఆ భీష్మ పర్వంలో 25వ అధ్యాయం నుంచి 42వ అధ్యాయం వరకు 18 అధ్యాయాలుగా భగవద్గీతను పొందుపరిచారు. భగవద్గీత ఈ వేద జ్ఞానసారము మరియు ముఖ్య ఉపనిషత్తులలో ఇది కూడా ఒకటి. భగవద్గీత గీతోపనిషత్ అని కూడా ప్రసిద్ధి చెందింది. మహాభారత కథను వ్యాస మహర్షి శిష్యునైన వైశంపాయన ముని జనమేజయ మహారాజుకు, అంటే పరీక్షిత్ కుమారుడు అనమాట. పరీక్షిత్ ఎవరు? అభిమన్యుడు కుమారుడు. అభిమన్యుడు ఎవరు అంటే మీ అందరికి తెలిసే ఉంటుంది, అర్జునుడి యొక్క కుమారుడు. సో అర్జునుడి యొక్క మనుమడు పరీక్షిత్తు కొడుకు ఈ జనమేజయ మహారాజు. ఆయనకు మరి వ్యాస మహర్షి శిష్యుడు, అసలు భారతం రచించింది వ్యాసముని, ఆయన శిష్యుడు అయిన వైశంపాయన ముని ఈ జనమేజయ మహారాజుకు ఈ మహాభారత కథ అంతా కూడా వినిపించాడనమాట. సో ఇక్కడ ఒక్క విషయం చెప్తాను, ఇవన్నీ బేసిక్ గా జస్ట్ ఇంట్రొడక్షన్ కోసం మనం ఈ భారతంలో ఎక్కడ భగవద్గీత స్టార్ట్ అయింది అనే దానికోసం చూస్తున్నాం. మనం భారతం గురించి చర్చించము, డిస్కస్ చేయము. బట్ ఎవరైనా అసలు ప్రారంభం ఎక్కడ అని తెలియని వాళ్ళు ఉన్నా దీనికి ఇంట్రొడక్షన్ గా జస్ట్ కొంచెం చెప్తున్నాము. దిస్ క్లాస్ ఈజ్ ఫర్ భగవద్గీత. సో మీకు భగవద్గీతలో క్వశ్చన్స్ ఉంటే క్లాస్ ఎండింగ్ లో అడగొచ్చు. మహాభారత యుద్ధ ప్రారంభంలో సో ఇంట్రడక్షన్ ఏమిటి అంటే, యుద్ధం జరగబోయే ముందు, సో యుద్ధం ఎందుకు జరుగుతోంది అంటే మీకు అందరికీ తెలిసే ఉంటుంది. కౌరవులు పాండవులు, మరి కౌరవులు ఒక్క ఊరు కూడా ఆఖరికి వాళ్ళే ఇవ్వను అని దుర్యోధనుడు ఎప్పుడైతే చెప్తాడో ఇంకా మార్గం లేక ఈ యుద్ధానికి అందరూ కూడా పూనుకోవాల్సి వచ్చింది. సో ఈ యుద్ధ ప్రారంభంలో అర్జునుడి కోరికపై శ్రీకృష్ణుడు రథాన్ని మధ్యలోకి తెచ్చిపెట్టాడు. సో పెట్టిన తర్వాత అక్కడ ఉన్న బంధువులు, గురువులు అందరినీ చూసి రాజ్యం కోసం వాళ్ళని చంపడం నిష్ప్రయోజనం అనిపించి ఏం చేయాలి, నా కర్తవ్యం ఏమిటి అని చెప్పి కృష్ణుడిని అడగటం జరిగింది, శ్రీకృష్ణుడిని. అప్పుడు శ్రీకృష్ణుడికి అర్జునుడికి మధ్య జరిగిన సంభాషణే ఈ భగవద్గీత. సో ఇక్కడ ధృతరాష్ట్రుడు, ఆయన మరి ప్రస్తుతం రాజు. సో అందరికీ తెలిసే ఉంటుంది, ఎవరైనా తెలియని వాళ్ళు ఉన్నారు అంటే ధృతరాష్ట్రుడు పుత్రులు కౌరవులు, ఆయన తమ్ముడైన పాండురాజు పుత్రులు పాండవులు. ధృతరాష్ట్రుడు అంధుడు కాబట్టి పాండురాజు ఆయన రాజు అయిన పాండురాజే అన్ని చేయడం, ఈ రాజ్యాన్ని పెంచటం అన్ని కూడా పాండురాజు చూసుకోవటం. ఆయన చనిపోయిన తర్వాత ధృతరాష్ట్రుడు మరి కొడుకు కాబట్టి దుర్యోధనుడు తనకే రాజ్యం కావాలని వాళ్ళకి అర్ధరాజ్యం కాదు కదా, 5గురికి 5 ఊళ్ళు కూడా ఇవ్వను అని చెప్పి ఎన్ని రాయబారాలు జరిగినా, శ్రీకృష్ణ రాయబారం కూడా జరుగుతుంది, అయినా కూడా ఒప్పుకోకపోవడంతో యుద్ధానికి ఇప్పుడు అందరూ సిద్ధమయ్యారు. సో ఇక్కడ ధృతరాష్ట్రుడి కార్యదర్శి, ఆయన రథసారథి ఉన్నాడు సంజయుడు అని, గొప్ప వ్యాస భక్తుడు. సో వాళ్ళిద్దరి మధ్య జరిగే సంభాషణగా ఈ భగవద్గీత మొదలవుతుంది. అంటే ధృతరాష్ట్రుడు ఆయన అంధుడు, ఆయన రాజభవనంలోనే ఉన్నాడు. ఆయన యొక్క రథసారథి అయిన ఈ సంజయుడు వ్యాస మహర్షి యొక్క శిష్యుడు, ప్రియ శిష్యుడు కాబట్టి ఆయనకు జరిగేదంతా కూడా యుద్ధ భూమిలో అక్కడ లేకపోయినా కళ్ళ ముందు కనిపిస్తుంది. కాబట్టి ఆయన ఉన్నది ఏం జరుగుతుందో ధృతరాష్ట్రుడికి వివరిస్తున్నాడు అనమాట. సో అలా స్టార్ట్ అవుతుంది ఈ భగవద్గీత. ఆడియో ప్రాబ్లం అంటున్నారు, ఇప్పుడు వినిపిస్తోందా మీకు? హరే కృష్ణ.
హరే కృష్ణ. ఏమైనా వినిపిస్తోందంటే ఓకే, వెరీ గుడ్. హరే కృష్ణ, ధన్యవాదాలు. సో ఆ రకంగా ఈ భగవద్గీతకి జస్ట్ ఇంట్రడక్షన్, మనం ఎలా స్టార్ట్ అయింది ఏమిటి అన్నదానికి. ఓకే, సో భగవద్గీతలో మొత్తం 18 చాప్టర్స్ ఉన్నాయి, 18 అధ్యాయాలు. ఒక్కొక్క అధ్యాయానికి ఒక్కొక్క యోగం అని పేరు. సో మొట్టమొదట 18 అధ్యాయాల్లో కూడా మొదటి 6 కర్మయోగము, చివరి 6 జ్ఞానయోగము, మధ్యలో 6 భక్తి యోగము అని పేరు. సో ఫస్ట్ 1 to 6 చాప్టర్స్ కర్మయోగం, మరి భక్తి యోగం అంటే 7 to 12, ఆ తర్వాత జ్ఞానయోగం 13 to 18. సో ఈ 18 అధ్యాయాలు కూడా పేర్లు ఉన్నాయి. ఒక్కొక్క అధ్యాయానికి ఒక్కొక్క పేరు, ప్రతి పేరుకు కూడా చివరి యోగము అని చెప్తారు. ఎందుకంటే ఈ భగవద్గీత అంతా కూడా యోగా అంటే కనెక్షన్ విత్ గాడ్, భగవంతునితో ఆ సంబంధాన్ని ఏర్పరచుకోగలగటము. సో అంటే ఆత్మను, పరమాత్మను మనము ఎక్స్పీరియన్స్ చేయటానికి ట్రై చేయటం. సో ఈ భగవద్గీత అంతా కూడా భగవంతుని అర్థం చేసుకోవటానికి చెప్పినటువంటి విషయాలే కాబట్టి అంత యోగానే. కాబట్టి ఎవ్రీ చాప్టర్ కి యోగము అని చెప్పి ఒక పేరుంది. సో మొట్టమొదటిది అర్జున విషాద యోగము, సాంఖ్యయోగం, కర్మయోగం, జ్ఞానయోగం, కర్మ సన్యాస యోగం, ఇవన్నీ కూడా ఒక్కొక్క అధ్యాయానికి ఒక్కొక్క పేరున్నది. సో చూస్తాం మనం ప్రతి అధ్యాయం, ఒక్కొక్క రోజు ఒక్కొక్క అధ్యాయం. ఇంకా నెక్స్ట్ ఎన్ని శ్లోకాలు ఉన్నాయి. సో 18 అధ్యాయాలు ఉన్నాయి అన్నది చూసాం. ఇప్పుడు ఎన్ని శ్లోకాలు ఉన్నాయి భగవద్గీతలో? 700 శ్లోకాలు ఉన్నాయి మొత్తం మీద. ఈ 700లో ధృతరాష్ట్రుడికి ఒకే ఒక శ్లోకం, అంటే ఫస్ట్ శ్లోకం ధృతరాష్ట్రుడిదే ఈ భగవద్గీతలో. అది ఆయనకు ఒకే ఒక శ్లోకం ఉంది ఈ భగవద్గీతలో. సంజయుడికి 41 శ్లోకాలు ఉన్నాయి, అర్జునుడికి 84, శ్రీకృష్ణుడికి 574. అంటే దాని అర్థం ఏమిటి? ఎక్కువ భాగం శ్రీకృష్ణుడికి ఉన్నది కాబట్టే భగవద్గీత ఆయన నోటి నుంచి వెలువడిన గీతం ఇది కాబట్టే భగవద్గీత. కాబట్టి ఆయనకు అన్నిటికంటే అందరికంటే ఎక్కువ శ్లోకాలు భగవంతుడికి ఇందులో ఉన్నాయి. సో గీతా మహత్యం అనేది శ్రీ శంకరాచార్యుల వారు ఈ గీత గురించి రాసినటువంటి ఒక చిన్న పోయం అన్నమాట. అది ఒక్కసారి అది చూసినట్లయితే ఈ గీత యొక్క ప్రాముఖ్యత ఏమిటి అన్నది ఆయన అందులో చాలా చక్కగా వివరించారు. ఒకసారి అది చూపిస్తాను మీకు. మీరు క్విక్ గా ఫస్ట్ క్లాస్ కాబట్టి ఈ క్లాస్ లో కొంచెం ఇది ఒక్క 5-10 minutes ఎక్స్ట్రా వెళ్ళొచ్చు. సో రోజు ఇంతసేపు ఉండలేమని అనుకోవద్దు. ఇది ఫస్ట్ క్లాస్. మరి ఇస్కాన్ గురించి, మరి ఈ కర్ణాటక టెంపుల్, ఇవన్నీ గీతా మహత్యం, మీకు ఇంట్రడక్షన్, ఈ గీతాకి ఇంట్రడక్షన్ అన్ని ఉండటంతో కొంచెం లాంగ్ గా అనిపించవచ్చు. బట్ తర్వాత నుంచి మీకు ఇంత టైం పట్టదు. సో హరే కృష్ణ. అందరికి కనిపిస్తోంది కదా స్క్రీన్? కనిపించకపోతే చాట్ లో దయచేసి నాకు ఇన్ఫార్మ్ చేయండి. గీతా మహత్యం. అథ గీతా మహాత్మ్యా గీతా శాస్త్రం ఇదం పుణ్యం యా పఠేత్ త్రయతా పుమాన్ విష్ణు పదం అవాప్నోతి భయాశోకాదివర్జి. సో గీతా శాస్త్రం, ఈ పుణ్య గీతా శాస్త్రం చదివారంటే విష్ణు పదం అవాప్నోతి, విష్ణు పదాన్ని పొందగలుగుతాము. భయము శోకం వర్జిత, భయశోకాది వర్జిత అంటే భయము శోకము వదిలిపోతుంది.
అని చెప్తున్నారు. సో ఎవరైతే ఈ గీతను భక్తితో చదువుతారో వాళ్లకు విష్ణు పదం ప్రాప్తమవుతుంది, భయం శోకం నుంచి విముక్తులవుతారు. గీతాధ్యాయనశీలస్య ప్రాణాయామా పరస్య చ నైవ సంతి హి పాపాని పూర్వజన్మా కృతాని. వెరీ గుడ్. హరే కృష్ణ మాతాజీ, శ్రీదేవి మాతాజీ. శ్రీదేవి మాతాజీ మన కో హోస్ట్, కళ్యాణి మాతాజీ, వీరిద్దరు మీకు రోజు శ్రీదేవి మాతాజీ వాట్సాప్ గ్రూప్లో మీకు అన్ని పోస్ట్ చేస్తూ ఉంటారు. కళ్యాణి మాతాజీ కూడా మీకు క్లాస్లో తర్వాత క్లాస్లో కూడా ఏదైనా లాస్ట్లో క్వశ్చన్స్ ఏదైనా ఉంటే వాటి గురించి చెప్తూ ఉంటారు. కళ్యాణి మాతాజీ కూడా శ్లోక రీడింగ్ మీకు క్లాస్లో ఒక కొన్ని విషయాలు చెప్తూ ఉంటారు. సో ఇద్దరు మన కోహోస్ట్స్. ఈ రెండో శ్లోకం గీత ఎవరైతే భగవద్గీతను శ్రద్ధతో చదువుతారో వాళ్లకు పూర్వజన్మ పాపాలన్నీ కూడా నశిస్తాయి, వాళ్లకు ఆ పాపాలన్నిటి నుంచి విముక్తులవుతారు అని చెప్తున్నారు భగవంతుని యొక్క కృపతో. సో ఈ గీతను శ్రద్ధగా చదివిన వాళ్ళు పూర్వజన్మ పాపాల నుంచి విముక్తులవుతారన్నారు. ఇందాక శ్లోకంలో భయశోకాదు వర్జిత, భయము శోకం నుంచి దుఃఖం నుంచి విముక్తులవుతారు. మలానిర్మోచనం పుంసా జలస్నానం దినే దినే సకృద్గీతాంబసి స్నానం సంసారమలనాశ. సో మనం గనుక ఈ గీత ఎలాంటిది అంటే, స్నానం చేస్తే మన శరీరం మీద మురికి ఎలా అయితే వదిలిపోతుందో, ఈ గీతా స్నానం చేస్తే ఈ భౌతిక ప్రపంచంలో ఈ కల్మషాలన్నీ కూడా తుడిచిపెట్టుకుపోతాయి. మనకు అంటుకున్న కల్మషాలు కానీ, మురికి అంటే ఏమిటి, ఇలాంటి శరీరానికి మురికి, మరి మనస్సుకు మురికేది ఈ కల్మషాలు, చెడు ఫీలింగ్స్, ఇవన్నీ కూడా నశిస్తాయి ఈ గీత గంగోదకంలో స్నానం చేస్తే అని చెప్తున్నారు. గీత సుగీత కర్తవ్యా కిమ్మన్యే శాస్త్ర విస్తరే యా స్వయం పద్మనాభస్య ముఖా పద్మాదిని. సో ఈ గీత ఎలాంటిదంటే మరి స్వయంగా ఆ పద్మనాభుడి యొక్క ముఖం పద్మం నుంచి వెలువడినట్టు, ఆయన నోటి నుంచి వెలువడిన ఈ గీత ఇది అంత పవిత్రమైనది. కాబట్టి దీనినొక్కదాన్ని శ్రద్ధగా విన్నా చాలు. ఈ రోజుల్లో మరి అందరూ కూడా ఎంతో బిజీగా ఉంటున్నారు. మరి ఈ వేదాలు ఇవన్నీ చదవాలంటే ఎవరికి టైం ఉండట్లేదు. కానీ ఈ ఒక్క భగవద్గీతను చదివితే చాలు. అది మొత్తం వేదాలన్నిటికీ కూడా, ఈ వేద సారం అంతా కూడా భగవద్గీతలో ఉన్నది. ఎందుకు అంటే స్వయంగా భగవంతుడి నోటి నుంచే వెలువడినది కాబట్టి. భారతామృత సర్వస్వం విష్ణోర్వక్త్రాద్వినిసృతం గీతా గంగోదకం పీత్వా పునర్జన్మ న విద్యతే. సో ఈ గీత గంగోదకాన్ని గనక త్రాగినట్లయితే మరి ఎలాంటి గంగోదకం ఇది, స్వయంగా విష్ణువు నోటి నుంచి వెలువడిన ఈ గీతా గంగోదకాన్ని త్రాగినట్లయితే మళ్ళీ పునర్జన్మ అనేది ఉండదు ఈ భౌతిక ప్రపంచంలో. అంటే దాని అర్థం ఏమిటి, మోక్షం వస్తుంది అని. కాబట్టి ఈ గీతను ఎవరైతే భక్తితో చదువుతారో వాళ్లకు జన్మ మృత్యు చక్రం నుంచి విమోచనం వస్తుంది, జనన మరణ చక్రం నుంచి. పునర్జన్మ న విద్యతే సర్వోపనిషదో గావో దుగ్ధ గోపాలనందన
आर्तो वत्स सुधीर्भोक्ता दुग्धं गीतामृतं సో ఇక్కడ ఉపనిషత్తులన్నీ గనక ఒక గోవు అనుకున్నాం అనుకోండి, ఆ గోవులో నుంచి వచ్చే సారమే ఈ భగవద్గీత. కాబట్టి ఆ గోవును లో నుంచి ఆ సారాన్ని, ఆ పాలు తీసేది ఎవరు అంటే శ్రీకృష్ణుడైతే, మరి ఆ పాలను తీసుకున్నది ఎవరంటే అర్జునుడు. సో ఈ భగవద్గీత సారాన్ని శ్రీకృష్ణుడు గోవు నుంచి తీసి ఇచ్చినట్లుగా అర్జునుడికి అందించాడు. అర్జునుడు ఆ గీతా సారాన్ని, గోవు నుంచి పాలు ఎలా అయితే స్వీకరిస్తామో ఆ రకంగా ఈ గీతా సారాన్ని స్వీకరించాడు. అర్జునుడే కాదు, ఇంకా భక్తులందరూ కూడా ఎవరైతే ఈ గీతను శ్రద్ధగా చదివేటటువంటి ఆసక్తి ఉన్న అదృష్టవంతులు భక్తులు, వాళ్ళు కూడా ఈ గీతాసారాన్ని తీసుకున్నారు, స్వీకరించారు అని చెప్తున్నారు ఈ శ్లోకంలో. అమృతం మహాత్ ఏకం శాస్త్రం దేవకీ పుత్ర గీతం ఏకో దేవో దేవకీ పుత్ర ఏవా ఏకో మంత్రస్తస్య నామాని యాని కర్మాప్యేకం తస్య దేవస్య సేవా. సో ఒకే ఒక శాస్త్రం మనకు కావాల్సింది ఏమిటి అంటే ఈ దేవకీ పుత్రుడు యొక్క నోటి నుంచి వెలువడిన ఈ గీతం. ఒకే ఒక ఏకో దేవో దేవకీ పుత్ర ఏవ అంటే ఒకే ఒక దైవం ఎవరు అంటే దేవకీ పుత్రుడు. ఏకో మంత్ర తస్య నామాని అని, ఒకే ఒక మంత్రం మనకు అవసరం ఏమిటి అంటే ఆ భగవంతుడి నామం. కర్మాపి ఏకం తస్య దేవస్య సేవ, మనం చేయవలసిన ఒకే ఒక ముఖ్యమైన పని ఏమిటి అంటే ఆ భగవత్ సేవ, భగవత్ ఆరాధన అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. ఇది గీత మహత్యం గురించి మన శంకరాచార్యుల వారు రాసినటువంటి సో ఈ రాసినటువంటిది. సో ఇప్పుడు మొట్టమొదటి అధ్యాయం చూద్దాం. ఇదంతా ఇంట్రొడక్షన్ అన్నమాట, ఫస్ట్ డే కాబట్టి ఈ విషయాలన్నీ చెప్పడం జరిగింది. వినిపించటం లేదు అంటున్నారు, మరి ఇప్పుడు ఆడియో ఎలా ఉందో ఒకసారి చెప్పండి, పర్వాలేదా, వినిపిస్తుందా లేదా అన్నది చూస్తాను మీరు చెప్పిన దాన్ని బట్టి. అర్జున విషాద యోగము అన్నది ఫస్ట్ దన్నమాట ఈ అధ్యాయం. సో రోజు మనం క్లాసు గురు ప్రణామంతో ఈ ప్రార్థనతో స్టార్ట్ చేస్తాము. సో అది ఇది ఇక్కడ ఫస్ట్ గురు ప్రణామ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे कृष्ण. భక్తులందరికీ మొట్టమొదట అర్జున విషాద యోగం ఫస్ట్ చాప్టర్ ధృతరాష్ట్ర ఉవాచతో ప్రారంభం.
ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాశ్చైవ కిమకుర్వత సంజయ. సో ధర్మక్షేత్రమైన ఈ కురుక్షేత్రంలో సమవేతాయుయుత్సవః సమావేశమయ్యారు ఎంతో ఉత్సాహంతో. ఎవరు? మామక నా వాళ్ళు, పాండవాశ్చైవ పాండవులు, మరియు చైవ అంటే మరియు అని, పాండవులు నా వాళ్ళు మరియు పాండవులు. కిమకుర్వత సంజయ, ఏం జరుగుతోంది సంజయ అని చెప్పి ధృతరాష్ట్రుడు ఫస్ట్ శ్లోకం అడిగాడు. ఈ ధర్మక్షేత్రం అయిన కురుక్షేత్రంలో మరి నా వాళ్ళు పాండవులు కూడా ఎంతో ఉత్సాహంతో సమావేశమయ్యారు యుద్ధానికి, ఏం జరుగుతోంది అంటే ఇక్కడ ధృతరాష్ట్రుడి యొక్క మనస్థితి మనకి చూపిస్తున్నారు. యుద్ధానికి సమావేశమయ్యారు, ఏం జరుగుతుందంటే యుద్ధ భూమిలో యుద్ధం జరగక ఇంకేం జరుగుతుంది? అదేమీ క్రీడారంగం కాదు కదా, అక్కడేదో ఆటల పోటీలు అవి కాదు కదా జరిగేది, యుద్ధమే జరుగుతుంది. అది తెలిసి కూడా అడుగుతున్నాడు అంటే అక్కడ ఆయన మనస్థితిలో ఆందోళన వ్యక్తమవుతోంది, అందుకని ఆ ప్రశ్న అడిగాడు. సో అది కాకుండా ఇంకేం గోచరిస్తోంది? నా వాళ్ళు పాండవులు అంటున్నాడు. ఆ మాటలో అర్థం ఏమిటి? ఆ మాటను బట్టి ధృతరాష్ట్రుడి గురించి, ధృతరాష్ట్రుడిలో ఏ భావాలు ఉన్నాయి ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి ఆన్సర్. ఈలోపు నెక్స్ట్ శ్లోకం చూద్దాం. సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. సో సంజయుడు ధృతరాష్ట్రుడు అడిగాడు కదా ఏం జరుగుతుందని. సంజయుడికి అన్ని కనిపిస్తున్నాయి కదా, ఇక్కడ మనకు చూపిస్తున్నారు. ఆయన రాజభవనంలో ఉన్నా కూడా వ్యాసుడి యొక్క శిష్యుడు కాబట్టి సంజయుడికి అన్ని కూడా కనిపిస్తున్నాయి. అప్పుడు సంజయుడు చెప్తున్నాడు ఏమని? దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా. సో వ్యూహాత్మకంగా ఉన్న పాండవ సైన్యాన్ని చూచి ఈ దుర్యోధనుడు ఆచార్యం ఉపసంగమ్య, ఆచార్యుడి దగ్గరకు వచ్చాడు. ఎవరు వాళ్ళ ఆచార్యుడు? ఆచార్యుడు అంటే గురువు. ఎవరు? ద్రోణాచార్యుడి దగ్గరకు వచ్చాడు. వచ్చి రాజా వచనం అబ్రవీత్, వచ్చాడు, వచ్చి ఈ రకంగా మాట్లాడుతున్నాడు రాజా అని చెప్పి చెప్తున్నాడు. సో వ్యూహాత్మకంగా ఉన్న ఈ పాండవ సైన్యాన్ని చూసి దుర్యోధనుడు గురువు గారి దగ్గరికి వచ్చి ఈ రకంగా మాట్లాడడం ప్రారంభించాడట. ఏమని? ఓకే, క్వశ్చన్ కి ఆన్సర్ వచ్చింది, చూద్దాము. నా కుమారులు కౌరవులు ఎలా ఉన్నారని ఎలా ఉన్నారు అని ప్రశ్న. దానిని బట్టి అతని మైండ్ లో ఏ భావాలు ఉన్నాయి అన్నది ప్రశ్న. యాక్చువల్లీ నాది పరాయిది అనే భావం, అనే భేదం. వెరీ గుడ్, అది తనుజ మాతాజీ చెప్పారు. కుమారుల మీద అభిమానం, ఆ స్వార్థం అన్నమాట. మరి వాళ్ళు ఎవరు? సొంత తమ్ముడు పిల్లలు, తన కోసం రాజ్యాన్ని పెంచిన తమ్ముడు. మరి వాళ్లకు ఒక్క ఊరు, కనీసం అర్ధరాజ్యం వదిలేసి ఒక్కొక్కళ్ళకి ఒక్కొక్క ఊరు ఇచ్చినా చాలంటారు లాస్ట్ కి ధర్మరాజు. ఆ ఒక్క ఊరు కూడా నేను ఇవ్వను అని చెప్పి దుర్యోధనుడు అనడంతో ఈ యుద్ధానికి రావాల్సి వచ్చింది. సో ఈ ధృతరాష్ట్రుడికి ఇప్పటికీ కూడా నా వాళ్ళు పాండవులు అనే ఆ భేదభావాన్ని చూపిస్తున్నాడు. అది ముఖ్యంగా ఇక్కడ ఆయన స్థితి. ఏం జరుగుతోంది? ఆందోళన మరి అనేది కూడా ఉన్నది. పాండవులు కౌరవులు భేదభావం ధృతరాష్ట్రులో కనిపిస్తుంది. నాగరాజ్ రెడ్డి, వెరీ గుడ్ ప్రభుజీ, వెరీ గుడ్. అన్యాయం వైపు మొగ్గు తనుజ మాతాజీ, కరెక్ట్. అతని మైండ్ లో ఆయనకు ఇదంతా అన్యాయం అని తెలిసి కూడా తన యొక్క కుమారుల మీద ఉన్న మరి దాన్నే గుడ్డి ప్రేమ అంటూ ఉంటారంటే విచక్షణ లేకుండా, మంచి చెడు విచక్షణ లేకుండా మరి అతను చివరికి ఈ రకంగా సమర్థించాడు తప్పుని, అన్యాయాన్ని కూడా ఆయన ధృతరాష్ట్రుడు. సో ఆయన యొక్క మెంటాలిటీ ఆ శ్లోకంలో, ఒక్క శ్లోకంలో మనకు అర్థమవుతుంది. ఇప్పుడు దుర్యోధనుడు వ్యూహాత్మకం అంటే ఒక చక్క ప్లాన్ ప్రకారం పెట్టేవారు వాళ్ళు ఇదివరకు. సైన్యాలు ఇష్టం వచ్చినట్టు నుంచోటం కాదు, గ్రూప్స్ గా ఫస్ట్ ఎవరు ఉండాలి, లోపల ఎవరు ఉండాలి, ఆ లోపల ఎవరు ఉండాలి, ఆ లోపల ఎవరు ఉండాలి, ఇలా ఆ లోపల ఆ గ్రూప్ లీడరు, అలా గ్రూప్స్ గా ఉండేవారు. ఆ గ్రూప్స్ ఛేదించుకుని లోపలికి వెళ్ళడం కూడా
అందరికి తెలియదు అనమాట. అంత బాగా ప్లాన్ చేసి పెట్టేవారు. అందుకే మీలో చాలా మందికి తెలిసే ఉంటుంది, అభిమన్యుడు పద్మవ్యూహంలోకి వెళ్ళడం ఎలాగో అర్జునుడు సుభద్రకు చెప్తున్నప్పుడు పొట్టలో ఉన్నప్పుడే వింటాడు, కానీ బయటికి రావటం తెలియదు. ఆ పద్మవ్యూహంలోకి ఎంటర్ అయిన తర్వాత అతను అక్కడే అభిమన్యుడు మరణించడం కూడా మీలో చాలా మందికి తెలిసే ఉంటుంది. అంటే ఈ ఎందుకు చెప్తున్నానంటే ఈ వ్యూహాలు అంత నేర్పరితనంతో వాళ్ళు ప్లాన్ చేస్తారనమాట. దాన్ని ఎంటర్ అవటం ఒక విద్య, బయటికి రాగలగటం ఇంకొక విద్య. అంత నేర్పరితనంగా ఆ రోజుల్లో వాళ్ళు ఆ సైన్యాలను నియమించి పెట్టేవారు. ఓకే. హరిత మాతాజీ, స్వార్థంకి రూపం ధృతరాష్ట్రుడు, సెల్ఫిష్నెస్. అవును. సో వెరీ గుడ్ పార్టిసిపేషన్, అందరికి ధన్యవాదాలు. సో ఇక్కడ పశ్యైతాం పాండుపుత్రాణం ఆచార్య మహతీం చమూం వ్యూఢాం ద్రుపద పుత్రేణ తవ శిష్యేన ధీమత అంటున్నాడు. పశ్యైతాం, దుర్యోధనుడు వచ్చాడు కదా గురువు గారి దగ్గరికి, ఏమంటున్నాడు? పశ్యైతాం పాండుపుత్రాణం, చూస్తున్నారా ఈ పుత్రులందరినీ ఆచార్య, వాళ్ళ సైన్యాలు, మహతీంచము వాళ్ళ సైన్యాలన్నీ చూస్తున్నారా పాండుపుత్రుల సైన్యాలు, వ్యూఢాం ద్రుపద పుత్రేణ, ఈ ద్రుపద పుత్రుడైన ద్రుపదుడు అంటే ద్రౌపది దేవి తండ్రి, ఆయన పుత్రుడు ఎవరు? దుష్టద్యుమ్నుడు, ఆయన ద్రౌపది సోదరుడు. ఆయన వీళ్లకు ఈ వ్యూహాలన్నీ ఏర్పరిచాడనమాట. ద్రుపద పుత్రుడికి ఈ విద్య నేర్పింది ఎవరంటే ద్రోణాచార్యుడే. అందుకని అంటున్నాడు, చూడు నీ శిష్యుడైన ఈ ద్రుపద పుత్రుడు వాళ్ళ సైన్యాలన్నీ ఎంత బాగా వ్యూహాత్మకంగా పెట్టాడో అని చెప్తున్నాడు అనమాట. మీ ప్రియ శిష్యుడు ఆ ద్రుపద పుత్రుడు మహావ్యూహాత్మకంగా పెట్టాడు ఈ పాండవ సైన్యాన్ని, చూడండి. అంటే అక్కడ దుర్యోధనుడి యొక్క ఒక రకమైనటువంటి ఎగతాళి, చూడు నువ్వు నేర్పిన విద్య ఈ రోజు మనకే ప్రాబ్లం అయింది, నువ్వే కదా మీ శిష్యుడని నేర్పించావు, ఇప్పుడు ఆయన ఎంత బాగా పెట్టాడు చూడు అన్ని ఆ గురువు గారి దగ్గర కూడా ఒక అంటే మర్యాద ఇస్తున్నప్పటికీ కూడా ఆ ఎత్తి పొడుపు మాట ఒకటి అనడం జరిగింది. ఎందుకంటున్నాడు అంటే ఈ దుర్యోధనుడి మనస్థితి ఎవరికైనా తెలిస్తే చాట్ బాక్స్ లో పెట్టండి. ఎందుకంటే ఇంకా ఏం చెప్తున్నాడు దుర్యోధనుడు? ఈ పాండవ సైన్యంలో ధైర్య సాహసవంతులు, అస్త్ర విద్యా నిపుణులు, శౌర్యంలో భీమార్జునుకు సమానులైన వాళ్ళు కూడా ఉన్నారు. ఎవరు వాళ్ళు అంటే సాత్యకి, విరాటుడు, ద్రుపదుడు, దృష్టికేతు, చేకితానుడు, కాశీరాజు, పురుజిత్తు, కుంతిభోజుడు, శైభ్యుడు, యుధామన్యుడు, ఉత్తమౌజుడు, అభిమన్యుడు, ఉప పాండవులు, వీళ్ళంతా కూడా మహారథులే, వీళ్ళంతా ఉన్నారు అని ద్రోణాచార్యుడికి ఇదంతా చెప్తున్నాడు. ఎందుకు ద్రోణాచార్యుడికి తెలియదా అవతల ఎవరున్నారు, యువతలు ఎవరున్నారు? సమస్తం ఆయనకి తెలుసు. కానీ ఎందుకు చెప్తున్నాడు అంటే ఇక్కడ దుర్యోధనుడి మనస్థితి చూస్తున్నాం. ఇందాక ధృతరాష్ట్రుడి మనస్థితి ఏమిటన్నది చూసాం ఆ శ్లోకంలో. ఇప్పుడు దుర్యోధనుడి మనస్థితి ఏమిటి అన్నది ఈ మాటలను బట్టి అర్థం అవుతుంది. ఏమిటో ఎవరైనా చెప్పగలిగితే ఇది కూడా చాట్ బాక్స్ లో టైప్ చేయండి. ఇంకా ఏమంటున్నాడు? అస్మాకం తు విశిష్టాయే తాన్ని బోధ ద్విజోత్తమా నాయక మమ సైన్యస్య సంజ్ఞార్థం తాన్ బ్రవీమితే. సో బ్రాహ్మణోత్తమ, వాళ్ళ సైన్యంలో వీళ్ళందరూ ఉన్నారు, ఇంకపోతే మన సైన్యంలో ఎవరెవరు ఉన్నారో నాయకులు సుప్రసిద్ధులు, వీళ్ళ గురించి కూడా మీకు చెప్తాను అంటున్నాడు. అవన్నీ కూడా ఎందుకు అంటున్నాడు? అవన్నీ ఆయనకు తెలియక ద్రోణాచార్యుడికి ఇదంతా మరి చెప్పటానికి. జయ మాతాజీ, స్ట్రాంగ్ వారియర్స్ ఆర్ దేర్ ఎట్ పాండవ సైడ్, దట్స్ వై హీ హ్యాస్ దిస్ ఫియర్. వెరీ గుడ్, కరెక్ట్. ఆందోళన, భయం అన్నమాట. అందుకని వాళ్ళ వైపు వాళ్ళున్నారు, వీళ్ళున్నారు, చూడండి మీరు నేర్పిన విద్యతో ఇవాళ వాళ్ళ సైన్యం ఎంత బ్రహ్మాండంగా పెట్టాడో వ్యూహాత్మకంగా అని చెప్తున్నాడు. తనుజ మాతాజీ, బయటపడకపోయినా శత్రువు వైపు వీరులు ఉన్నారని భయం. వెరీ గుడ్. అది డైరెక్ట్ గా అనకపోయినా ఇలా వ్యక్తం చేస్తున్నాడు అనమాట అతని భయం. వెరీ గుడ్. హరే కృష్ణ, ఇద్దరికి ధన్యవాదాలు. సో ఇంకా ఏమంటున్నాడు? ఇప్పుడు సమాధానపరుస్తు తన యొక్క నాయకులు, తన యొక్క సైన్యంలో ఉన్న నాయకులు సుప్రసిద్ధుల గురించి చెప్తాను వినండి. ఎందుకు ఆయనకి ఇవన్నీ వినిపించడం? ఆయనకి తెలియక ఇదంతా తన ఆందోళనను వ్యక్తం చేయటం అనమాట. సరే వాళ్ళ వైపు వీళ్ళు ఉన్నారు వాళ్ళు ఉన్నారని చెప్పాడు. ఇప్పుడేమో
మన వైపు ఎవరున్నారో చెప్తాను వినండి. అంటే మీరు భీష్మ పితామహుడు, కర్ణుడు, కృపాచార్యుడు, అశ్వత్థామ, వికర్ణుడు, సోమదత్తుడు పుత్రుడైన భూరిశ్రవుడు, ఇలాంటి వాళ్ళు ఎలాంటి వాళ్ళంటే వీళ్ళు యుద్ధంలో వాళ్ళకు విజయం తప్ప వాళ్ళకి అపజయం అనేది లేని వాళ్ళు వీళ్ళు. వాళ్ళంతా ఉన్నారు. ఈ మాటలు ఎందుకంటున్నాడు? ఇప్పుడు దాకా వాళ్ళు ఉన్నారు, అంత గొప్ప వీరులు అని పాండవుల వైపు వాళ్ళని పొగిడాడు. ఇప్పుడు తన వైపు వీరుల గురించి చెప్పడంలో అర్థం ఏమిటి? ఎవరికైనా ఐడియా ఉంటే చాట్ బాక్స్ లో ఇది కూడా టైప్ చేయండి. సో ఇంకేమంటున్నాడు? నా కోసం ప్రాణాలు అర్పించడానికి సిద్ధపడే వీరులు ఇంకా చాలా మంది ఉన్నారు మన వైపు. వాళ్ళంతా కూడా ఎన్నో రకరకాల దివ్య అస్త్రాలతో యుద్ధ విద్యలో నిపుణులు. మన సైనిక బలం అసలు అపరిమితం, అన్లిమిటెడ్ అన్నమాట. అంత పెద్ద సైన్యం మనది. పైగా మన సైన్యం అంతా భీష్మ పితామహుడితో సంపూర్ణంగా రక్షింపబడుతోంది. వీళ్ళ యొక్క సేనాధిపతి భీష్ముడు, పాండవ సేనాధిపతి భీముడు. కానీ భీముడితో జాగ్రత్తగా రక్షింపబడే పాండవ సైన్యం పరిమితం. వాళ్ళది చిన్న సైన్యం, మనతో కంపేర్ చేస్తే వాళ్ళది లిమిటెడ్. మనది అన్లిమిటెడ్, అపరిమితం. అంత పెద్ద సైన్యం మనది. మీరందరూ సైన్యం సేనా వ్యూహంలో వ్యూహాత్మక స్థానాల దగ్గర ఉండి, అంటే ఆ ప్లాన్ ప్రకారం, వ్యూహాల ప్రకారం ఎవరి ప్లేస్ లో వాళ్ళు ఉండి భీష్మ పితామహుడికి కంప్లీట్ రక్షణ ఇవ్వాలి అని చెప్పాడు. అంటే ఒక రాజుగా చెప్తున్నాడు. బట్ చాలా విషయాలు ఇందులో ద్రోణుడికి తెలియనివేవి కూడా లేవు. ఇప్పుడు తన వైపు వాళ్ళని గురించి ఎందుకు చెప్తున్నాడంటే ఫర్ బూస్టింగ్ హిస్ కాన్ఫిడెన్స్ అని శాంసంగ్ ఫోన్ లో ఉన్న వాళ్ళు ఎవరో చెప్తున్నారు. కరెక్ట్, వెరీ గుడ్. తనుజ మాతాజీ ఇతరుల గొప్పతనం చెప్పినందుకు తనకి తాను మళ్ళీ తక్కువ అవుతానని అహం, అది ఒకటి ఉన్నది. తనకు తానే నచ్చ చెప్పుకుంటున్నాడు. అవతల ఇంతమంది వీరులు ఉన్నారని భయపడుతున్నాడు. కానీ నాకు మాత్రం తక్కువ ఉందా? నాకు చాలా పెద్ద సైన్యం ఉంది. వీళ్ళదేమో లిమిటెడ్ సైన్యం, పరిమితం. నాది అపరిమితం అయిన సైన్యము. గొప్ప గొప్ప ఇలాంటి భీష్ముడు, ద్రోణుడు లాంటి గొప్ప గొప్ప వాళ్ళు చాలా మంది ఉన్నారు. అశ్వత్థామ, వికర్ణుడు, వీళ్ళంతా అని చెప్పి తనని తానే మళ్ళీ సమాధానపరుచుకుంటున్నాడు అనమాట. వాళ్ళు కూడా ఏమి తక్కువ కాదు అని సర్ది చెప్పుకోవటం. వెరీ గుడ్, కరెక్ట్, అది వెరీ గుడ్. పద్మ మాతాజీ, ఇది తనుజ మాతాజీ చెప్పారు. పద్మ మాతాజీ అంతా బాగుందని తనని తాను సమాధాన పరుచుకుంటున్నాడు. కరెక్ట్, అది చెప్పుకుంటున్నాడు అనమాట. వెరీ గుడ్. సో అందరికి ధన్యవాదాలు పార్టిసిపేషన్ కి. కరెక్ట్. సో అది దుర్యోధనుడి యొక్క మనస్థితి చూస్తున్నాము. ఆ తర్వాత అప్పుడు 12-13 శ్లోకాల్లో ఈ కురువంశ మహాపరాక్రమవంతుడు వృద్ధ పితామహుడు, ఇక్కడ చూస్తున్నాం భీష్మాచార్యుడు. ఆయన దుర్యోధనుడిలా కొంచెం మరి ఆందోళన పడుతున్నాడు, భయపడుతున్నాడని అతనికి ఉత్సాహం కలిగించటానికి సింహగర్జన్ లాంటి ధ్వని కలిగేటటువంటి తన యొక్క శంఖంతో పెద్ద శబ్దాన్ని చేస్తూ శంఖాన్ని పూరించాడు. యుద్ధం బిగినింగ్ లో ఇలా మరి అటు ఇటు ఉన్న నాయకులు ఈ శంఖాలన్నీ కూడా పూరించటం మామూలే. సో ఈయన ఆ శంఖాన్ని గట్టిగా పూరించాడు. ఆ తర్వాత ఇక శంఖాలు ఆయన పూరించిన వెంటనే మిగిలిన శంఖాలు, వాయిద్యాలు, భేరులు, శృంగాలు అన్నీ కూడా ఒక్కసారి మ్రోగింపబడ్డాయట. అంటే యుద్ధ ప్రారంభంలో ఇవన్నీ కూడా జరుగుతాయి. ఆ కంబైన్డ్ సౌండ్ చాలా భయంకరంగా ఉన్నది వినడానికి అని చెప్తున్నారు. తతః శ్వేతైర్హయైర్యుక్తే మహతి స్యందనే స్థితౌ మాధవ పాండవశ్చైవ దివ్యౌ శంఖౌ ప్రదధ్మతు. సో అప్పుడు తెల్లని గుర్రాలతో ఉన్న మహారథంలో ఉన్న శ్రీకృష్ణుడు, మరి పాండుకుమారుడైన అర్జునుడు, శ్వేతైర్హయైర్యుక్తే తెల్లని గుర్రాలు ఉన్న రథంలో మరి కూర్చుని మాధవుడు శ్రీకృష్ణుడు, పాండవుడు అంటే ఇక్కడ అర్జునుడు దివ్య శంఖౌ ప్రదధ్మతు, వాళ్ళ దివ్య శంఖాలను కూడా వాళ్ళు పూరించారు. సో శ్రీకృష్ణుడి యొక్క శంఖం పాంచజన్యం, మరి అర్జునుడి యొక్క శంఖం దేవదత్తం. సో ఆ రెండింటిని వాళ్ళిద్దరూ పూరించారు. శ్రీకృష్ణుడు పాంచజన్యాన్ని, అర్జునుడు దేవదత్తాన్ని, భీముడు పౌండ్రకాన్ని ఊదారు. ఆ తర్వాత మరి ధర్మరాజు అనంత విజయం ఆయన శంఖం,
నకుల సహదేవులు శంఖాలు, సుఘోషమణి పుష్పకాలు పూరించారు. ఆ తర్వాత కాశీరాజు, శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, సాత్యకి, ద్రుపదుడు, ఉప పాండవులు, అభిమన్యుడు వీళ్ళంతా కూడా పాండవ సైన్యం వైపు ఉన్న వాళ్ళు, వీళ్ళంతా వాళ్ళ శంఖాలను పూరించారు అని ఈ విషయాలన్నీ 15th to 18th శ్లోకాల్లో చెప్పారు. సో ఈ యుద్ధ ప్రారంభ శంఖనాదాలన్నీ కూడా ఆల్మోస్ట్ 7 శ్లోకాస్ అన్నమాట. ఈ విషయాలన్నీ చెప్పింది ఈ శ్లోకాలు, ఈ శంఖాలు పూరించటం విషయం. సఘోషోధార్తరాష్ట్రాణం హృదయాని వ్యదారయత్ నభశ్చ పృథివీం చైవ తుములోభ్యనునాదయన్. సో ఈ శంఖాలన్నిటి యొక్క ఘోష ఎలా ఉంది అంటే, హృదయాలు, కౌరవ హృదయాలను ధార్తరాష్ట్రాణం అంటే ధృతరాష్ట్రపుత్రుల హృదయాలు వ్యధ చెందేటట్లు చేశాయి, కలవరపరిచాయన్నమాట. నభశ్చ పృథివీం చైవ తుములోభ్యనునాదయన్. అది ఎలా ఉందంటే భూమి ఆకాశాలను దద్దరిల్ల చేసేటట్లుగా ఉన్న శంఖధ్వనులు ఈ ధృతరాష్ట్రపుత్రుల హృదయాలను కలవరపరిచాయి అని చెప్తున్నారు. ఈ శ్లోకంలో అధవ్యవస్థితాన్ దృష్ట్వా ధార్తరాష్ట్రాన్ కపిధ్వజః ప్రవృత్తే శస్త్ర సంపాతే ధనురుద్యమ్య పాండవః ఋషికేశం తదా వాక్యం ఇదమాహ మహీపతే. సో అప్పుడు పాండుసుతుడైన అర్జునుడు మరి జెండాపై కపిధ్వజ అంటే జెండాపై కపిరాజు అంటే హనుమంతుడున్న జెండాతో ఉన్న రథంలో ఉన్నాడు కాబట్టి ఆ రథంలో ప్రవృత్తే శస్త్ర సంపాతే ధనురుద్యమ్య పాండవః గాంధీవం ఎత్తిపట్టి ఎక్కడ ఈ జెండాపై హనుమంతుడు ఉన్న ఈ రథంలో కూర్చుని గాంధీవాన్ని గాంధీవం అంటే అర్జునుడి యొక్క ధనుస్సు పేరు గాంధీవం. ఆ గాంధీవాన్ని ఎత్తిపట్టి యుద్ధ సన్నద్ధులై ఉన్న దుర్యోధన ఆదులు అంటే ధృతరాష్ట్రపుత్రులందరినీ చూసి శ్రీకృష్ణుడితో ఇలా అన్నాడట. అర్జున ఉవాచ. సో ఇక్కడ వరకు ఇదంతా సంజయుడు చెప్పాడు. ఇప్పుడు అర్జునుడు ఆ మాటలేమిటో చూద్దాం. అర్జున ఉవాచ సేనయోరుభయోర్मध्ये రథం స్థాపయమే అచ్యుత యావదేతాన్నిరీక్షేహం యోద్ధుకామానవస్థితాన్ కైర్మయా సహ యోద్ధవ్యం అస్మిన్ రణసముద్యమే. సో సేనయోరుభయోర్ మధ్య రథం స్థాపయమే అచ్యుత. అచ్యుత అంటే చిత్తుడు కానివాడు, నాశనం లేనివాడు శ్రీకృష్ణుడు అని అర్థం. ఉభయ సైన్యాల మధ్యలో తీసుకువెళ్ళి రథాన్ని స్థాపించు అంటే రథాన్ని తీసుకెళ్లి 2 సైన్యాల మధ్యలో పెట్టు అచ్యుత. యావదేతాన్ నిరీక్షేహం చూస్తాను నేను, యోద్ధు కామానవస్థితాన్ ఈ యుద్ధం ఎవరితో చెయ్యాలో అక్కడికి వెళ్ళి చూస్తాను, ఈ 2 సైన్యాల మధ్యలో ఒకసారి రథాన్ని తీసుకువెళ్ళి పెట్టు అని చెప్తున్నాడు అనమాట. అడిగాడు. అప్పుడు మళ్ళీ సంజయుడు చూసిన తర్వాత సంజయుడు మళ్ళీ చెప్తున్నాడు. సంజయ ఉవాచ ఏవముక్తో హృషికేశో గుడాకేశేన భారత సేనయోరుభయోర్मध्ये స్థాపయిత్వా రథోత్తమం భీష్మద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. ఇలా చెప్పిన తర్వాత హృషికేశుడు అంటే ఎవరంటే శ్రీకృష్ణుడు. దాని అర్థం ఏమిటి? ఇంద్రియాలను కంట్రోల్ చేసుకోగలిగిన వాడు, ఇంద్రియాలకే ప్రభు, కంట్రోలే కాదు ఇంద్రియాలను నియంత్రించగలిగేవాడు, కమాండ్ చేయగలిగిన వాడు ఎవరు అంటే భగవంతుడు. హృషికేశ అంటే అర్థం. ఇంద్రియాలంటే ఏమిటి? మన సెన్సెస్, కళ్ళు, ముక్కు, చెవి, నోరు అవి అవయవాలు, వాటికి ఉన్న శక్తి. చూపు, శబ్ద, రూప, స్పర్శ, రసగంధాలు. శబ్దం చెవి, రూప కన్ను, రస నోరు, టేస్ట్, గంధ వాసన ముక్కు, సో స్పర్శ చర్మం, స్పర్శ జ్ఞానం. ఇవన్నీ కూడా మనకు
అన్ని భావాలు కోరికలు కలిగించి ఈ విషయాలన్నీ నెక్స్ట్ చాప్టర్స్ లో డీటెయిల్డ్ గా చూస్తాం. బట్ ఇప్పుడు ఊరికే హృషికేశ అన్న మాటకు అర్థం కాబట్టి చెప్తున్నాను. సో ఇంద్రియాలను నియంత్రించేవాడు అని చెప్పి అర్థం అన్నమాట. ఋషికేశ అంటే గుడాకేశేన భారత, ఏవముక్తో హృషికేశో. గుడాకేశుడు అంటే అర్జునుడు. అంటే దాని అర్థం ఏమిటి? ఆ మాటకు అర్థం గుడాకేశ అంటే నిద్రను జయించిన వాడు. అంటే ఇక్కడ అర్థం ఏమిటంటే తమో గుణాన్ని జయించిన వాడు, అజ్ఞానాన్ని జయించిన వాడు అని అర్థం. సో ఈ తమో గుణం వీటి గురించి కూడా ఒక చాప్టర్ అంతా ఉంది. బట్ వీటి గురించి ఇంకా డీటెయిల్డ్ గా మాట్లాడుతూనే ఉంటాం ఎవ్రీ చాప్టర్ లో. సో తమో గుణం అంటే అజ్ఞానానికి సంకేతం. సో ఆ తమో గుణాన్ని జయించిన వాడు కాబట్టి గుడాకేశ అని అర్జునుడి పేరు. సో ఈ రకంగా అర్జునుడు మాటలు విన్నటువంటి హృషికేశుడైన శ్రీకృష్ణుడు ఈ ఉభయోర్ మధ్యే సేనయో, రెండు సైన్యాల మధ్యలో స్థాపయిత్వ రథోత్తమం, రథాన్ని తీసుకువెళ్ళి అక్కడ పెట్టాడట. అప్పుడు భీష్మద్రోణ ప్రముఖులందరినీ వాళ్ళకి దగ్గరలో అందరినీ చూశాడు, అక్కడ పెట్టాడు రథాన్ని ఆయన. అప్పుడు ఈ పార్థుడు వీళ్ళందరినీ చూడగానే ఇలా అన్నాడట, అక్కడున్న వాళ్ళందరినీ చూసి అదే పెట్టి, ఇదిగో పార్థ చూడు, ఇక్కడ సమావేశమైన కౌరవులందరినీ చూడు అని చెప్పడం జరిగింది. సో అర్జునుడి మాటలు విన్న శ్రీకృష్ణుడు రెండు సేనల మధ్యలో భీష్మ ద్రోణాదులకు ఎదురుగుండా రథాన్ని ఆపి, పార్థ ఇక్కడ చేరిన ఈ కౌరవ వంశీయులందరినీ చూడు అని చెప్పి అన్నాడు. అక్కడ శ్రీకృష్ణుడి లీల మనకు అర్థమవుతుంది. తీసుకువెళ్ళి వాళ్ళ ముందే ఆపాడు. ఈ మహాపూజ్యులు అర్జునుడికి వాళ్ళిద్దరు, భీష్ముడు ద్రోణుడు, ఇదిగో చేరిన వాళ్ళందరినీ చూడు. అంతకుముందు దుర్యోధనుడు వాళ్ళు ఏదో దూరంగా కనపడుతున్నారు, ఏదో అక్కడికి కాబట్టి తీసుకువెళ్ళి రథాన్ని మధ్యలో పెట్టంటే వెళ్ళేసరికి వీళ్ళ ముందే పెడితే వీళ్ళు కనపడ్డారు. సో చూడు అనగానే అర్జునుడు చూశాడు, పరిశీలించి తాన్ సమీక్ష్య స కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషీదన్నిదమబ్రవీత్. సో అందరినీ సమీక్షించాడు కౌంతేయుడు, కుంతిపుత్రుడు అనమాట కౌంతేయ అంటే. సో సర్వాన్ బంధూనవస్థితాన్ అంటే బంధువులందరినీ చూసి కృపయా పరయావిష్టో, వెంటనే దయతో నిండిపోయింది మనస్సు. విషీదన్నిదం అబ్రవి, దుఃఖంతో అప్పుడు ఇలా మాట్లాడాడు. రెడ్ లో పెట్టారు కృపయ, దయతో. సో అర్జునుడికి యుద్ధం చెయ్యలేను అనే ఫీలింగ్ ఎందుకు వస్తుందో ఒక్కొక్క కారణం చూస్తున్నా. ఫస్ట్ కారణం కృపయ, చూడగానే వెంటనే మనస్సు దయతో నిండిపోయి ఇలా అంటున్నాడు అర్జునుడు. ఏమన్నాడట? కృష్ణ, యుద్ధాసక్తులే ఎదురుగుండా ఉన్న నా బంధువులను చూడగానే ఇక నా అవయవాలన్నీ తడబడిపోతున్నాయి, నోరేమో ఎండిపోతోంది, శరీరం గగుర్పాటుతో కంపిస్తోంది. ఇక ఇవన్నీ 28 నుంచి 30th శ్లోక వరకు ఈ విషయాలన్నీ చెప్పాడనమాట అర్జునుడు. నోరెండిపోతోంది, శరీరం కంపిస్తోంది, గాంధీవం జారిపోతోంది నా చేతిలో నుంచి, నా దేహం మండిపోతుంది, నిలబడ్డానికి కూడా శక్తి లేదు, నా మనస్సు తల్లడిల్లిపోతోంది అని చెప్పి ఈ 3 శ్లోకాల్లో ఎక్స్ప్రెస్ చేశాడు. సో ఇక్కడ అతని కండిషన్స్, అవయవాలు కంపిస్తున్నాయి, నోరెండిపోతుంది, దేహం కంపిస్తుంది, వెంట్రుకలు రోమాంచితం అవుతున్నాయి, చేతిలోంచి గాంధీవం జారిపోతుంది, చర్మం మండిపోతుంది, కాళ్ళేమో నిలబడలేకుండా ఉన్నాయి, మనసు మరి కూడా తల్లడిల్లిపోతుంది అని చెప్తున్నాడు. అతని మనస్థితి అక్కడ చూస్తున్నాం. ఇంకేం చెప్తున్నాడు? దయ ఒక ఫస్ట్ కారణం చూసాము. ఇప్పుడు నచ రాజ్య సుఖాల గురించి చెప్తున్నాడు. నచ శ్రేయోను పశ్యామి హత్వా స్వజనమాహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. సుఖం అనే మాట నెక్స్ట్ పాయింట్. దాని గురించి ఏం చెప్తున్నాడు? నచ శ్రేయోను పశ్యామి, నేను అసలు ఏది శ్రేయస్కరమో ఇందులో నాకు అర్థం కావడం లేదు. హత్వా స్వజనమాహవే, స్వజనాన్ని చంపిన తర్వాత వచ్చేటటువంటి శ్రేయస్ ఏమిటో నాకు ఏం కనిపించటం లేదు. నకాంక్షే విజయం కృష్ణ, నాకు విజయం మీద కాంక్ష లేదు కృష్ణ. నచ రాజ్యం, నాకు రాజ్యం మీద కూడా లేదు. సుఖానిచ, మరియు సుఖం మీద కూడా నాకు కాంక్ష లేదు. నాకు విజయం వద్దు, రాజ్యం వద్దు, ఈ సుఖాలు వద్దు. ఎందుకు? స్వజనాన్ని చంపడం వల్ల వచ్చే ఈ శ్రేయస్సు ఏమిటో, ఈ సుఖం ఏమిటో నాకు అర్థం కావడం లేదు, నాకు అది వద్దు అని చెప్తున్నాడు. సో ఫస్ట్ ఏమో
కృప దయతో నిండిపోయింది, నేను నిండిపోయి మనసు తల్లడిల్లిపోయి ఇలా అయిపోయాను అని ఫస్ట్ రీజన్. రెండవది, నాకు ఈ సుఖాలు అక్కర్లేదు, స్వజనాన్ని చంపితే వచ్చే సుఖాలు అక్కర్లేదు. నెక్స్ట్ ఇంకేమంటున్నాడు, పాపం మూడో కారణం అన్నమాట. పాపమేవాశ్రయేదస్మాన్ హత్వైతాన్ ఆతతాయినః తస్మాన్నార్హ వయం హంతుం ధార్తరాష్ట్రాన్ స్వబాంధవాన్. సో స్వజనాన్ని చంపితే వచ్చేటటువంటి ఈ ఏమొస్తుంది, పాపమే కదా వస్తుంది. ఈ ధృతరాష్ట్రులు పుత్రులు ఉన్నారంటే వాళ్ళకి పాపం వస్తుందనే భయం గాని, వాళ్ళకి పాపం వస్తుందనే సందేహం గాని వాళ్ళకి కలగడం లేదు. కానీ మనం గనక వాళ్ళని బంధువులను చంపితే ఈ పాపం వస్తుందని మనకు తెలుసు. కాబట్టి సంబంధీకులను చంపటం వల్ల వచ్చే లాభం ఏముంది, వాళ్ళని చంపి మనం ఏమి సుఖంగా ఉంటాం, పాపమే కదా మనకు వచ్చేది అని చెప్పి వాళ్ళు అని మళ్ళీ ఇంకొక కారణం చెప్తున్నాడు. సో మరి యుద్ధం చేస్తే అందరూ కూడా ఇట్లా అయిపోతారని 3 కారణాలు చెప్పాడు ఇప్పటికీ. పాపభీతి. సో రాజ్యకాంక్ష పరులైన కౌరవులు వంశనాశనం, మిత్రద్రోహం వల్ల జరిగే పాతకాన్ని వాళ్ళు గ్రహించలేకపోతున్నారు. కానీ వంశక్షయం వల్ల వచ్చే దోషాన్ని బాగా తెలిసిన మనమైనా ఆ పాపం నుంచి ఎందుకు తప్పుకోకూడదు. సో వంశక్షయం ఇది నెక్స్ట్ కారణం. సో మరి మనుషులు పోతే వంశాలు కూడా పాడైపోతాయి. పిల్లలుంటే పెద్దవాళ్ళు లేకపోతే వాళ్ళకి మంచి చెడు చెప్పేవాళ్ళు ఉండకపోవచ్చు. అలాగే మరి భార్యలు, తల్లులు అందరూ కూడా ఒంటరిలో అయిపోతారు, సరి అయిన మార్గదర్శకులు ఉండరు. సో కులక్షయే ప్రణశ్యంతి కులధర్మా సనాతనాః ధర్మే నష్టే కులం కృత్స్నం అధర్మోభిభవాచ్యుత. సో ఈ కులక్షయం జరుగుతుంది, కులధర్మాలన్నీ కూడా నశిస్తాయి. ప్రణశ్యంతి, సనాతన కుల ధర్మాలన్నీ కూడా నశించిపోతాయి. ధర్మం నష్టపోతుంది, అంటే ధర్మం పోతుంది. కులం కృత్స్నం, కుల ధర్మాలు అన్ని కూడా పోతాయి. అధర్మోభిభవ అచ్యుత, అధర్మం పెరిగిపోతుంది. సో వంశనాశనంతో కుల ధర్మాలు నశించి అంతటా కూడా అధర్మం అలుముకుంటుంది. మరంతే ఈ పిల్లలు ఉన్నారంటే పెద్దవాళ్ళు ఉండక వాళ్ళు తప్పు ద్రోవలు పట్టొచ్చు, మరి ఫ్యామిలీస్ కూడా పాడైపోవచ్చు, మరి హస్బెండ్స్ లేక స్త్రీలు కూడా మరి వేరే మార్గాల్లోకి వెళ్ళొచ్చు. ఇలాంటివన్నీ జరుగుతాయి. కాబట్టి కుల ధర్మాలు, వంశనాశనాలు కూడా వస్తాయి అని చెప్పి ఇంకొక రీజన్ చెప్పాడు, 4వ రీజన్. ఇకపోతే యది మామ ప్రతీకారం శస్త్రం శస్త్రపాణయః ధార్తరాష్ట్రారణే హన్యుస్తన్మే క్షేమతరం భవేత్. సో నిరాయుధుడనైన నేను, ప్రతీకారం చేయని వాడినైనా నన్ను ఆయుధాలు ధరించిన ధృతరాష్ట్ర పుత్రులు నన్ను యుద్ధ భూమిలో వధిస్తే అది నాకు మంచిదే. నేను ఆయుధాలు ఇంక నేను పట్టుకుని వీళ్ళందరినీ నేను చంపలేను. అలా ఆయుధం లేదని వాళ్ళు నన్ను చంపినా నాకది మంచిదే. ఆయుధాలు లేని నన్ను వాళ్ళు చంపినా పర్వాలేదు, కానీ నేను మాత్రం ఆయుధాలతో వీళ్ళందరినీ చంపలేను అని చెప్తున్నాడు. అప్పుడు సంజయుడు చివరికి సంజయ ఉవాచ ఏవముక్త్వార్జున సంఖ్యే రథోపస్థా ఉపావిశత్ విసృజ్య సశరం చాపం శోక సంవిఘ్న మానసః. సో సంజయుడు అంటున్నాడు, ఇలా ఏవముక్త్వా అర్జునుడు ఈ రకంగా పలికి రథోపస్థ ఉపావిశత్ అంటే రథంలో కూర్చున్నాడు. ఎలా? విసృజ్య సశరం చాపం, వదిలేశాడు, బాణాలు ధనుస్సు అన్ని వదిలిపెట్టేసి శోక సంవిఘ్న మానస, దుఃఖంతో నిండిపోయిన మనస్సుతో మొహంతో అతను అలా అన్ని ధనుర్బాణాలను వదిలివేసి రథంలో కూలబడ్డాడు అని చెప్పి సంజయుడు చెప్తున్నాడు అనమాట. సో ఇక్కడ యుద్ధం చేయకుండా ఉండటానికి చెప్పిన కారణాలు మనం చూస్తున్నాం. మొదట కరుణ, దయతో చెప్పలేనన్నాడు 38 శ్లోకాలు. ఈ సుఖాలు నాకు అక్కర్లేదు, నా బంధువులను చంపితే వచ్చే సుఖాలని 35వ శ్లోకం. పాపభీతి వస్తుంది కదా 36వ శ్లోకం. వంశనాశనం జరిగిపోతుంది, అందరూ పోతే మరి వంశాలే
కులాలు కులధర్మాలు పోతాయి, వంశాలన్నీ నాశనం అవుతాయని 39. 5th ఈ 4. 5వ కారణం వీటన్నిటి వల్ల నేను నిశ్చయం డిసిషన్ తీసుకోలేకపోతున్నాను అని చెప్తాడు. అది నెక్స్ట్ చాప్టర్ లో వస్తుంది అనమాట 5th రీజన్. సో ఈ 5 కారణాలతో నేను యుద్ధం చేయలేను అన్నమాట ఇక్కడ అర్జునుడు ఫైనల్ గా కృష్ణుడితో ఇదంతా వాళ్ళందరినీ చూసి చెప్పినటువంటి విషయం అన్నమాట. పోతే ఇంకొక పాయింట్ మనం ముందు చెప్పుకున్నాం, ఏది ఈ మనస్థితి మనం డిస్కస్ చేశాం కదా, ఏది మన ధృతరాష్ట్రుడి మనస్థితి, దుర్యోధనుడి మనస్థితి, ఇప్పుడు అర్జునుడి మనస్థితి చూస్తున్నాం. ధృతరాష్ట్రుడేమో స్వార్థంతో నా వాళ్ళు గెలుస్తారో గెలవరో అనే ఆందోళనతో ఆయన ఉన్నాడు. మరి దుర్యోధనుడు కూడా ఇంచుమించు అదే, ఏమవుతుందో అనే ఆందోళనతో దుర్యోధనుడు ఉన్నాడు. కానీ మళ్ళీ సమాధానపరుచుకుంటూ ఉన్నాడు దుర్యోధనుడు తనంతనే. ఆ తర్వాత ఇప్పుడు అర్జునుడు రియాక్షన్ ఎలా ఉందో చూస్తున్నాం. అర్జునుడేమో అయ్యో వీళ్ళందరూ నా వాళ్ళు, వీళ్ళని చంపితే ఇంక నాకు వచ్చేదేముంది, ఈ చంపితే వచ్చే సుఖాలు నాకు అక్కర్లేదు, వీళ్ళని చంపిన తర్వాత వచ్చే సుఖాలు నాకు అవసరం లేదు అని చెప్పేసి అర్జునుడు ఆ రకంగా రియాక్ట్ అయ్యాడనమాట. సో ఇక్కడ ఒక్కొక్కళ్ళు ఒక్కొక్క రకంగా రియాక్ట్ అయ్యారు అన్నది ఒక ముఖ్యమైన పాయింట్. దాంట్లో డిఫరెన్స్ ఏంటనేది ఒకసారి చూద్దాము. ఓకే, సో ఇక్కడ ముగ్గురిని చూస్తున్నాం, వీళ్ళ యొక్క భావాలు ఎలా ఉన్నాయి అన్నది. మరి ఇది ఇక్కడ ధృతరాష్ట్రుడు మరి వేరుభావం, ఇప్పుడు పాలు కలిసి అంతా ఒక పాలుగా ఉన్నప్పుడు బానే ఉంటుంది, కానీ ఆ పాలు ఎప్పుడైతే విరిగిపోతాయో అప్పుడు ఆ సెపరేషన్ అనే ఫీలింగ్ వచ్చినప్పుడు మరి చెడంతా ఒకవైపు వెళ్తుంది, మంచి అంతా ఒకవైపు వెళ్తుంది. ఆ మంచితో ఎప్పుడు కూడా చివరికి మంచి రిజల్టే వస్తుంది. మరి మనం స్వీట్ వేసి ఏ రసగుల్లానో రసమలయో చేసుకుంటాం ఆ మంచి దాంతో, ఆ నీరంతా కూడా పారబోస్తాం. సో అలా ఆ వేరు భావం ఎప్పుడైతే ఏర్పడుతుందో అది మంచిది కాదు. వేరు భావాన్ని ఏర్పరిచామంటే ఆ సెపరేషన్ వచ్చేస్తుంది. సెపరేషన్ జరిగింది అంటే ఎప్పుడు మంచి గెలుస్తుంది, చెడు ఓడిపోతుంది అనే విషయం మనకి ఇక్కడ ఒక చిన్న ఎగ్జాంపుల్ తో చూపిస్తున్నారు. ధర్మక్షేత్రం కురుక్షేత్రం, ఎందుకు ఆ కురుక్షేత్రంలోనే ఎప్పుడు ధర్మం నిలుస్తుందని ఒక పేరున్నది అసలు ఆ క్షేత్రానికి. అందుకే ధృతరాష్ట్రుడికి ఆందోళన, ఇది ధర్మక్షేత్రము, ఇందులో పాండవులు ధర్మవంతులు, పైగా వాళ్ళ వైపు భగవంతుడైన శ్రీకృష్ణుడు అందుకే ధర్మం వైపు నిలిచాడు అనేది ఆయనకి తెలుసు. కాబట్టి తెలిసినా కూడా పాపం మరి బలహీనతతో అజ్ఞానం వైపు మొగ్గాడు కాబట్టి ఆందోళన పడుతున్నాడు. సో ధర్మక్షేత్రంగా ఉన్నప్పుడు అంతా ఇలా ఉంటుంది, నిండా పాలు చక్కగా ఉన్నప్పుడు ఎలా ఉంటుందో, మరి దానిని ఇలా అన్యాయంతో ఎప్పుడైతే సెపరేషన్ జరిగిందో, మామకా పాండవ అని సెపరేట్ చేసేసాడు. అక్కడ సెపరేట్ ఫీలింగ్ వచ్చింది, అది చూపిస్తున్నారు సెపరేషన్. కిమకుర్వత, ఏం జరుగుతుంది అంటున్నాడు కదా, ఏం జరుగుతుంది, మంచి గెలుస్తుంది, చెడు ఓడిపోతుంది అనేది చూపిస్తున్నారు అన్నమాట ఇక్కడ ఒక ఎగ్జాంపుల్. ఇంకపోతే ఈ గీత పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, మరి ఈరోజు గీతా పాఠంలో మనం నేర్చుకున్న జీవితంలో మరి మనకి ఎట్లాంటి సందేహాలు కలిగినా సరే ఒక ప్రామాణికమైన గురువును, భగవద్గీతను ఆశ్రయించాలి, అప్పుడు మనకి ఆన్సర్స్ దొరుకుతాయి అనేది. మరి శ్రీకృష్ణుడికి ఈ ప్రాబ్లం వచ్చిందంటే వెంటనే ఆయనకు అత్యంత స్నేహితుడు, సన్నిహితుడు గురువు అయిన శ్రీకృష్ణుణ్ణి అడిగాడు, నిశ్చయం చేసుకోలేక నేను ఏం చెయ్యాలి అని చెప్పి. సో ఏదైనా సందేహం ఉన్నప్పుడు ఒక గురువుని కానీ భగవద్గీత కృష్ణం వందే జగద్గురు ఆశ్రయించాలి అన్నది మనకి ఇక్కడ అర్థం అవుతుంది. సో ఇది